హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా దగ్గర ఓల్డ్ పీసీ హార్డ్ డిస్క్ ఉంది. కనెక్ట్ చేస్తున్నప్పుడు డిటెక్ట్ అవ్వట్లేదు. దాని తర్వాత ఏంటంటే క్లికింగ్ నాయిస్ వస్తుంది అనమాట, టిక్ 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 అని. ఒకసారి కనెక్ట్ చేసి ఆ సౌండ్ ఎలా ఉందో అని వినిపిస్తాను. ఇప్పుడు నా దగ్గర ఇంటర్నల్ హార్డ్ డిస్క్ కనెక్ట్ చేయడానికి హార్డ్ డిస్క్ డాక్ ఉంది. ఆ బ్రాండ్ వచ్చేసి పెబాక్స్ బ్రాండ్. అది ఇప్పుడు కనెక్ట్ చేస్తాను. ఇప్పుడు ఆన్ చేస్తాను, చూడండి సౌండ్ ఎలా వస్తుందో. ఇప్పుడు ఆన్ చేస్తాను. అది సౌండ్ విన్నారు కదా, టిక్ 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 అని కనెక్ట్ చేస్తున్నప్పుడు. నేను ఎలా రిపేర్ చేయాలో ఈ వీడియోలో క్లియర్ గా చెప్తాను. సో లాస్ట్ వరకు చూడండి. ఒకవేళ మీ దగ్గర కూడా ఎలాంటి హార్డ్ డిస్క్ ఉంది అని అంటే పడేకండి, ఈజీగా రిపేర్ చేసుకోవచ్చు. సో ఈ వీడియోని స్టార్ట్ చేద్దాం రండి. ఈ స్క్రూస్ రిమూవ్ చేయడానికి నార్మల్ స్క్రూ డ్రైవర్ తో అవ్వదు. 6 స్క్రూస్ రిమూవ్ చేసిన తర్వాత పైన రేబుల్ ని రిమూవ్ చేస్తే ఆ ప్లేస్ లో మనకి రౌండ్ గా ఒకటి కనిపిస్తుంది. దాని కింద ఒక స్క్రూ ఉంటది. అది మనం రిమూవ్ చేయాల్సి ఉంటది. ఆ స్క్రూ వచ్చేసి అక్యుటేటర్ యాక్సిస్ కి కనెక్ట్ అయి ఉంటది. ఆ స్క్రూ రిమూవ్ చేస్తే మన పైన ప్లేట్ రిమూవ్ అయిపోతుంది. స్క్రూస్ అని రిమూవ్ చేసిన తర్వాత పైన కవర్ ని చాలా జాగ్రత్తగా తీయండి. ఎందుకంటే తీస్తున్నప్పుడు ఏమైనా డిస్క్ కి స్క్రాచెస్ పడింది అంటే ఇంకా ఈ హార్డ్ డిస్క్ వర్క్ అవ్వదు. ఇప్పుడు ఈ ప్లేట్ ని జాగ్రత్తగా తీసిన తర్వాత ప్లేట్ ని సైడ్ లో పెడతాము. ఇప్పుడు మీరు చూసారు కదా, అక్యుటేటర్ ఆర్మ్ స్పిండిల్ దగ్గర ఆగిపోయి ఉంది. సో మనం ఇప్పుడు ఏమవుతుందంటే, మనం హార్డ్ డిస్క్ ఎక్కడైనా కనెక్ట్ చేస్తున్నప్పుడు ఆ అక్యుటేటర్ ఆర్మ్ వచ్చేసి స్పిండిల్ దగ్గర కొట్టుకుంటుంది. అందువల్ల క్లికింగ్ నాయిస్ అనేది వస్తుంది. సో మనం ఇప్పుడు ఏం చేయాలి అంటే, ఆ అక్యుటేటర్ ఆర్మ్ వచ్చేసి దాని ఒరిజినల్ ప్లేస్ కి మూవ్ చేసుకోవాలి. అది ఎలా మూవ్ చేయాలి అంటే, ఇప్పుడు ఆ ఒరిజినల్ పొజిషన్ కి మార్చాలి అంటే బ్యాక్ సైడ్ నుంచి లైట్ గా మూవ్ చేస్తే దాని ఒరిజినల్ పొజిషన్ కి వచ్చేస్తుంది. అది జరిపిన తర్వాత ఇంకా మనం దాని ప్లేట్ పెట్టేసి స్క్రూస్ అన్ని టైట్ చేసేసి చెక్ చేయడమే. సో ఫస్ట్ ఇప్పుడు ప్లేట్ పెట్టేసి స్క్రూస్ అని టైట్ చేసేద్దాము. స్క్రూస్ అన్ని టైట్ చేసేసి ఇప్పుడు హార్డ్ డిస్క్ పనిచేస్తుందా లేదా అని టెస్ట్ చేద్దాం. సో ఇప్పుడు ఈ హార్డ్ డిస్క్ ని డాక్ స్టేషన్ లో కనెక్ట్ చేసి డిటెక్ట్ అవుతుందా లేదా అని చూద్దాం. ఇప్పుడు హార్డ్ డిస్క్ ని ఇన్సర్ట్ చేస్తున్నాను అండ్ ఆన్ చేసి చూద్దాము డిటెక్ట్ అవుతుందా అని. ఫైనలీ మన హార్డ్ డిస్క్ అనేది డిటెక్ట్ అవుతుంది అండ్ రెడీ కూడా అయిపోయింది. లోపల డేటా అన్ని ఉన్నాయా లేవా అని చెక్ చేస్తున్నాను ఒకసారి. సో లోపల ఉండే డేటాస్ కి ఏం కాలేదు, నా అన్ని సేఫ్ గానే ఉన్నాయి. సో నా కంక్లూషన్ ఏంటంటే, ఇప్పుడు ఇలాంటి క్లికింగ్ నాయిస్ వచ్చింది అంటే లోపల ఉండే అక్యుటేటర్ యాక్సిస్ స్పిండిల్ దగ్గర తగులుతున్న వల్ల మనకి ఆ సౌండ్ అనేది వస్తుంది. ఈ సొల్యూషన్ వల్ల నా హార్డ్ డిస్క్ అయితే రెడీ అయిపోయింది. ఇప్పుడైతే నా హార్డ్ డిస్క్ లో క్లికింగ్ నాయిస్ రావట్లేదు అండ్ డిటెక్ట్ అవుతుంది అండ్ నీట్ గా వర్క్ అవుతుంది. ఒకవేళ హార్డ్ డిస్క్ డిటెక్ట్ అవ్వలేదు అంటే వేరే ఇష్యూ అయినా అయి ఉండొచ్చు. ఇదైతే నా ఓన్ డిస్క్ తో చేశాను. ఎందుకు అంటే ఇది చాలా రోజుల నుంచి ఉండిపోయి ఉంది హార్డ్ డిస్క్ ఈ క్లికింగ్ నాయిస్ వల్ల. నేను రీసెర్చ్ చేసి ఇందువల్ల ఇష్యూ అయి ఉండొచ్చు అని ఒకసారి ట్రై చేసి చూసాను. సో ఎగ్జిక్యూట్ చేస్తే నా హార్డ్ డిస్క్ అయితే రెడీ అయిపోయింది. ఒకవేళ మీరు కూడా చేయాలి అనుకుంటే మీరు ఓన్ డిస్క్ తో చేస్తున్నట్టు. మీరు ఫస్ట్ టైం వీడియో చూస్తున్నారు అంటే సబ్స్క్రైబ్ చేసుకొని వీడియోని లైక్ కొట్టండి. మళ్ళీ ఇంకో వీడియోలో కలుద్దాం. అప్పటి వరకు బాయ్.